atu achuan kan business ban tukin jok na zonak chan kan mangla le ama saibi ka azonak jok dingin puti zakung kan somla chairman star question number pakhat nak kabehal nak chief executive member e akle oka rti act mangi dc and mae ladc behal nak avan siami kha le asimo chan let nak auma chun jetin tha chan let le asi ti kha kabehal nak si etu atuan kan house leader hu manghu atin za zot nak thang dingin kan som la ku chairman rti zona DCNMA in Lai Autonomous District Council a zona ron siam chu chan ania kan chan dan chu hetia hi ni Lai Autonomous District Council ten an mani en kol tu state sarkar chunga an lungoi lo wanga state sarkar kal tlang lova sum an hu theina tur direct funding deal dila central sarkar dor thin anga soi hi thil ria sual ani amaro su india mar chaka region council le autonomous district council te than so dan rang rang khirin din hun sang jok le thunei na zau zo ane durin india dan pui chunga six schedule noya an din mun choi san ani theina turin central sarkar a thu an khen ve thin ani zo hei hi state sarkar chunga lung oi lo na le vui vai na lam ni lovin six schedule noya an right an claim ve mai ani zo ti in rti zo na kha kan changa copy hi en khin om rengani than na kha lu ngo thak mai lom ni zo bel na om mo o zo bel na zo turi na ko chun dei tu kan member zom tak puti za ku nga so me pu chairman ka lom behal bel nak le mai chan na kong kaw tlom pal te van chim padu le chan ka mang re deu si zo nga khoa in rak ngal thiam le lai holi chim kha ka du ko na in member tam zo ki kan thei kho ding in mar hol in ka van chim la le zo bel nak zong ka chun ka siam chol la tha pu chen men kan house leader zaum takin DCNMA in ni ni February sang ni som ni phata district council pathum te RTI manga zona aron siam achan na kha aron soya achan na khan autonomous district council ten anel kol tu nodal department le state kal planga sum andon dan chung changa an lung oi lo wang in le state kal tang lo central atanga direct sum an don thainan an lung oi lo na lan ti ranga central sarkar an do ranga soi hi thil thiat sual ngai sual pa ani atia khlaya khan ku chairman kan thiat thewang in kan district council din hun kan ria tun tuma budget te kan thukhom do na budget po present ani to a kan sum din hun pachiat jiate kan ho tu masa te hun atangin district council hian na sa takin direct funding te thu nei na sang jok te a
alodil to ani Mizoram sarkar DCNMA department in direct funding te indi la an lak hen lung o lo mi ti zona ron siama hei chu central la kan dil lo phia su nung khia su pal ani e tia chan ni tamai hi apui lein ka ria district council tun sarkar tun tram thar hian aran para di lo ni poin lai autonomous district council isuan funding chung changa te central la direct funding ti te le thunei na sang jok te na sa takin la lo di la kan lo dir to thin ani voinia hemi chung chang kan di lo central la an kal jok ani tia tuna kan house leader kai huai na huai a chan na aum ta hi alung chia thla khop pin ka ria India dan pui noya kan oma India dan pui noya kan din hun thatalu thatalu lu tukte ti that ani ve theina turin din hun sang jok kan dil me kani a chumi kan din la chung sang a po chuan sang ni som pakua tanga December le sang ni som ni January tha ni som pani theng po khan Central Home Ministry tangin Sixth Schedule Constitution Amendment 125th Constitution Amendment 2019 proposed to hi in duang zong proposal lo siamula ti in district council angai po le kha kha kan hu to ni chumia chuan district council a thu te cheu hian kan ram thili kan rel tur ni lo ti in khati lai khan ngo zong zong te ko ran ruai tu te party tina kan ho tu te voinia kan house leader te ngai po hi kan dil na ming sai tu te kha ani chu kan memorandum chu hei voinia po koron kenga henga hian kan ram ruai tu kan veteran te kan mi masa te nam ai wo ngai tu na seng ten mi eng mazatin ming kan sign hanani chuti laia state sarkarin centrala kan thil dil ngai theilowa engwanga dil nge inni anron ti a keinin din hun sang jok din hun tha jok kan nei theina turin mizoram dcnma department a hen kan lung oilo ni lowin he kan dil su constitutional right kan nei ve ni ti angjonga kan chang talo hi engwange ni ang o how to te thunei tu te mai kha lo kan nei ti ne nge niang ti a kha ka zo bel du na ani chumi pia lama chuan rta act a miron zo na panhi na khan mizo nam peng clan society chung mi tho in sia engwanga central sarkar hi direct fund funding chung cha ka dor nge in ni ti lai a po hian voinia hian helai chung chang a po hian kan district council nei pui mara ho chan na voinian kan neya phe kruk te eme won an cha helai en voinia kan sarkar hian mizoram sarkarin lai fa kan ni wang voinia district council autonomy nei kan ni na te reng chunga Mizo clan society in ni tho sia aron ti lai te po hi soi fi ani lo ta hi engwang nge niang o ka ti ni helai zo bel na ka siam du chu heng kan ni na chung changa nam rang rang in pum khat na kan nei the tu ram phlak hi kan ti tur le kan ke pen dan tur po ni ti chiang tak chiang tu te kan ni chuti chung chung chuan nam kan ni na nam rang kan ni na soi ngam lo khopa voinia kan om ni chuan lai fa tan chuan alung sia thak do plain to ria India dan pui India constitution a schedule tribe order act sang khat zakua somnga India Independence Day independence amu zo himte khan
โอ้ดาร์เซียมันนี่ตาคานกันนี่นะเจียงตะกินเจียลันกันนี่ลายฉันนั่นแหละเมมเบอร์ดอมตักสเตทเมนต์เป็ดอันนี้รัลคันอ่ะประกาศินหุ่นกันพันเรื่อยตัวก็ชวนทุ่งลำกล้วยชวนก้าบวยที่โดนนะทุ่งฟังชวนนี่น้าวเตะเด็กฟังกันนี่บอกก้าโอเล่ลายคัตเลี้ยมรอเบลนะค่ะเสียมจงจุ่งเทคนิคเสถียรไงกระทุ่ตีละกระสวยังคันคุณเชียร์เมนลายรอเบลนะก็เสียมโดนเลี้ยมผันสวยลั่นกระดูกนลายค่ะหุ่นกระดิ่งเชคันนี่อ่ะเนี่ยตัวจงอินกัลปุยกันตุ่มังเฮลายาเฮียนวันนี้ district council มิงะกันเลวดีนโตนัตเต้พัตูร์กันนิลวะซูมิพีเอลามะมาลาเซลตูร์โปกันชัดตูร์นิชนปาร์ตี้ประกาศมัลตานิโมตูเตตานิลงกันรัมเล่ทำตานอันนี้แม็กลายะกันดีลวะนี่เฮงฮีซิกซิดุลนัวยะโนดีซ่า district council ดังเต้ทเนน่ะอังในเวทีตูร์อันดีลโจกันนี่ทีอะมีดังปูโมชุงะเฮโจน่ะชานิตาฮีเอ็งฟังเหกันนี้นะดิตักเล่กันทิ้งตีให้กันสวยลังงำเลวเงี้ยนี่ตีไล่ค่ะกระโจมเบลนะอันนี้ผู้เชี่ยวแมนเลี้ยงเตะกันสวยดูชุ่มมาเราหัวนั้นฉันนะจงจงคอนสตริชันเบสอะมีโจวันนี้เราเจียเล่ลักเคิร์มาร้านนี้เจียคอนสตริชันเจ้าพนุมีโจฮิสตอรีนหูเตะเกาหลันมีทุเจียกระชังพนเจียงตะกินอันเจียกันนี่สุดที่ไล่เกนี่วันนี้กันหูตู้เต็นไล่รำเล่นน้ำตาหน้าทีงามดิ้งตัวกันไม่เสร็จถ้าตู้จะจังปัววันนี้กันจีฟเอ็กซ์คิวทีฟเมมเบอร์ไปสู่น้ำตาหน้าพวยเซนตะเก็บเป็นงามตัวอามีมาตะปัวก็เลวไปเสร็จเลยทำยังไงซานันนี่สุดที่กันนี่เมฆลายอันนี้นางตะเล่กันดินหุ่นปัวกันสวยเชียงงามโลหิเอ็งวางเงี้ยไล่หิวันนี้กันจดเบลดูนี่อ๋อค่ะสเตทเมนต์เป็ดป่าที่ยังไงต้องไล่ออกมามารวดสู้ต่อป่าจงและเสียปัญญาเอาออกมาข้างช้างตุรินเงินเสียมจงตักเงินโซมหาเล็กผู้เชี่ยวแมนเนี่ยข้าขาเฮโซนกันฉันนะฉันฮีเครียดตุรินยาเฮโซนฮีดีเซนเอ็มเอแน่นาคารเละค่าเองก็หมดว่าเป็กเอาออกมาฝากคารข้ามีจุงจ้างทั่วคารฉันนะกันเซียมอันนี้ค่าค่ารถจอดนาคารรุ่นรันเละตักเสียฝังอินจู่ฝังชวนเกนี่ชวนตูนักกันฉันอังคารกันไรอินเดียคอนสติทิวชันนาซิกเซดูลาไรกันไรมินเป็กแฝ่ฮิกันแคลมไม่จอกันนี่เกย์มานี่มิโซอ่ะกันอมแฝ่แล้วว่าวางอ่ะสิตั้งอ่ะกันอินลาก็วางอ่ะกันอินขัดเตียงกันนี่เอ้กันนี่นะดังลำนี่กันตีนลำนี่ลวินกันว่าฉันรัชูข้าเตียงข้านิโรธที่ค้านกันช้างอันนี้ไม่อันนี้สินะกันหันสวยอย่างค้านกันช้างอ่ะซึ่งเป็นการช้านนักโกเปียจูมูเทนอมกติยาติชวนตุนักขชวนอินดูเบรจูดิสติกาวสิลเต็นตุนมาดิเรกไฟแนนซ์อินโลดีลที่นะคะกันโลดีลอินที่นี่ไม่เทปาร์ตี้เฮียนตุ่มอันนี้อ่ะกันปาร์ตี้ชวนกันดีลเวลาแรงเลยดิเรกไฟนันซ์สิเองไล่พอยต์กันกับเร่งถิ่นนี่กันดีลลงวันนี้เองอ่างเงกันดีลลงกันติชวนดิเรกไฟนันซ์สิหูเทียจีอันนี้เราแรงเลยที่เป็นนิสัยกันเถียงติชวนงอรอกระช่างรีดอนนักกินฮัลโหลเวลาอีเล่ซื้อเล่ไม่ดอนเนี่ยพอยต์โฟร์ดับดีเซลชวนก็สวยค่ะอีกเรื่องหลวงพลังนังหมาข้านตีกระเพราต้องได้กะห้อยตะเคียนไม่หลงไอเทียมแล้วอ๋ออ่าแล้วกินอ่ะพูดกันไปเท่าไหร่ละช่วยเสียโดนเนี่ยติดช่างหรือเราเซ่กี่เดือนช่วงอ่ะหูไทยเราตีกันเทียไหนรักไฟนั่นที่กันดีลง่ายหลงกันโพลิซีอินสุตักอันนี้ค่ะทุนมาจังอินกี่เดือนช่วงอันไทยเราไหนรักไฟนั่นสิอันหูโดนง่ายหลงกันตี
อันนี้เราจะกันหุดอนอันติเชนจู่จุนยาไว้หน้าเฮียนอันหุตาลฟันีอันหุเทโลวาอันหุเทโลจงนิลวินเซ็นทรัลินไดเรกไฟนั่นฮิจูอากงอมงังลวันเย่เปกเทอินนิลเวติเลขาอารอนเปชวกตัวจูอารอนเปกชัวจูเฮตาเฮียนดิสตริกต์กาวซิลโพลิติเชียนฮงซงจงมินเกาคอมามินทิลาอันสวยอันนี้ค่ะตัวน่ะมันกูมาบอกนี่แหละท่าเชื่อเขาก็เห็นตลอดว่าจุดที่อังชวนอันเหตตาdirect finance ที่อินเดียคอนซิวชันน่ะ direct finance มุทัยตูชวนเปทัยตูชวนอินเดียคอนซิวชันนี่น่ะสวยอังอินstate ทรันกันนี่เอ็มโอ UTM hotel กันนี่ยังไงอะจะมีกันนี่เราริมชวนไดเรกฟันมินเปกนะตัวทุนทูฮีอาอมลวันีตีกันเถียะตัวนายยานไดเรกไฟนันซ์กันหุดอนตีฮีอันสวยเร่งไม่อะตูนแข็งปล่อยนั่นละสวยอะซูซูดูโตลวินตูนไล่นายอาฮยานทิลประคัดอันสวยอะเซ็นทรัลอันฟักกะลาเองก็หมดทุนในสร้างโซในตูรังอินอันรอนสวยะให้ฮิจูอันทุสตีให้กันกลับเนี้ยโลอันรอนสวยะพอให้กันดูแฝงตักันนี่ทุนในนั้นสร้างโซกเรียนโซกเดียวดิสติกาวสิลเร่งชุงฮิยานกันนี่นักกันเซติตาสตูนักกันชุดน้ำหุ่นเฮตีดังลำนี่เรามาเซทุนในนั้นเรียนโซกเป๊กไทยชุกันนี่ซึ่งมีการเป๊กไทยกันนี่ในรอชุกันวอลกามะมินเปเสติโปกันดูเวเอมะซึ่งมีบ้ากัจูเกนี่ชวนเฮลไลดิเรกไฟนันซ์สุกันหูไทยตุรันโลวานอับมาตั้งกันสปอร์ตเวงไอโลวากันพอลิซีนอันหลงนลายตะคาอันนี้อ่ะก็ยังก็แรงถิ่นอันนี้ค่ะตีค่ะการชานเลนอันนี้เช่ตีนตัวน่ะเองฟังเงี้ยตั้งกำลังมินตีน่ะเดี๋ยวอันนี้ไม่โลมอตัวในโซนนัตตะค่ะตีข้ากันโซนนนเล็กเจ้ากระชานเทียมเทนานอ๋อสวยเฟียนนนแต่เช่โซนนับปนีนะคะโซนนับปนีนะคะเลยเชื่อเหมือนโซนนะคะกระเชียงเราเด็กนี่เป็นหัวเราอะก็โซเบลนัชูดีซีเอ็นเอ็มเอชังอามิโซ่โซซายตี้มิโซ่คลันอินนี่ทั้งสี่เองว่างก็ดีเงี้ยอินนี่ทีไรเฮียนมิโซ่สังคมมิโซ่คลันกันนี่เราทำครั้งอินเดียคอนสติทิวชันนะมิโซ่เล่โป้ไล่เตะอะไรก็ด่ากันนี่ทำครั้งกันนี่ในวันนี้ชุดอินนี่ทั้งสี่อันรุ่นทีไรเฮียเองว่างกันนี่เราชุดที่ยังชุดกันนี่อะคอนสติทิวชันอินเดียด่านพี่โป้กันทีงั้มเราเนี่ยฉันเองว่างเงี้ยทีไรเตะค่ะก็จะเอาหน้าปนีนะครับชุดนี้อ๋ออ่ะสิเอ๋มิเจ้าทำเป็นอินนิทูเสียตีไล่เฮียนฉันนะเป๊ะก็นิลูกที่เองวังเน่ตีนิจุมิเจ้ากันตีเฮกันไงด่านไอ้ดังลูกทำแหล่แหล่โดนกับเสียอ่ะมิเจ้าฮิจูกันนี่อ่ะลุเซกันนิลูกตีเฮกันฉันนั่นเนี่ยกันนี่ชวนเองไล่ไม่มีโซกันนี่เราตีให้ไปก็สวยงามเราเองฟังหมอกันตีชวนอินเดียคอนสติทิวชันอันเสียมตีระดังอินดิสติกคัมสิลที่เอาอันนี้ล่ะวะดิสติกคัมสิลที่จูมีโซดิสติกคัมสิลขับยังมาสะโซกะสร้างขจักรวาสมาเลปันนี่กุมะอันดินอันตาอันนี้ไม่ยะเกนี่ค่ะพี่ริสงคามสิลินกันดิงะสร้างขจักรวาสมาเลปทุมาพี่ริสงคามสิลค่ะอะไรพียงเวมัยอะอันักกุมาขานติชวนตูนมาชวนผู้เชี่ยวแมนอาชันนะฮิอาฟิอาเทนานเอออาศัยเวียวไงทว่าอกวยสนะ explain นังเดียวเสียคัน explain ไงทักแม่ฉันนะฮิห้อยตะกี้มีหลงไงเถียมละสาขาสกัวสมาเลปทุมาพิลริสองกาวสิลกันดินชนะค่ะอาโอมา
อาชันชูคติลายคานฤาษีตีอินมิโซรัมฮีกวนนิยามิโซรัมมาอันนำฮีคติลายคานมิโซอันละนิโลฤาษีนำอันนิยาฤาษีตีชูเกนีกันไหนดานชวนดูเลียนจงมังโฮไซโลแสดงแสงกวลทั้งหลวงริฟุงปัจจุบันเตะอาคาฤาษีกันลงติดฉินอันนี้ติชวนอันหัวชวนขามีโจ้เกนี่นักการฟัดติตักมีน่าลุเซย์อันตียาอันมานี่ชวนลุเซย์อันอินตียาค่ะลุเซย์ลุไซดิสติกกาวสิลทราบเท่านั้นลำเทียมแล้วว่าฟังอินลุไซดิสติกกาวสิลค่ะอันนั้นเปต้าอันนี้ค่ะตูนกันอินเดียสกัดขันชื่อมีลุไซดิสติกกาวสิลอันเป้กับเชียชูสมงาเลปัดลีกุมาคานลุซายดิสติกกาวสิลคาลุซายนี่ตอลวินมิโซดิสติกกาวสิลติคานันทากันสมลีสมงาปลีดินกัดเหียอาคาชวลปะไม่เทียกุมคาจูงาทุมอันนี้ไม่เทียบกเฮลายาคานอัดเลขาชุกันในเรงาคาสวยสวลไม่เทียตูนายังกัดเก่งตัดลวะป่วยครบมายาชูชวนิตาอาคาตะจังคานคลายค่ะกันจุทินนะคะอันนี้อ่ะข้าจังคานอันมาอันนี้ข้านพีเอลรีซองกาวสิลละกันหันอมเฟกันนันตีเฟตากะสินะเลกันดิลตากะคานกันเฮาตูแต่นั้นเราดิลตากะคานกันหิลุยเต็นอันนี้ฮีลูเซติอาฮิอันอันมาอันนี้ฮิลูเซอันนี้ง่ายเฟทเฮลวะกาวสิลรันเฮียนดีละเนี่ยจู่วางกันมิงฮีถ้ากังไงนี่กันที่ดังละมังไงนี่ตีข้าอันไงตัวตีชวนช่วยอันสวยน่าชวนกันหิงเหกันสบายเกนี่แหละชิมละมาลุเสียง่ายเวลตัดหูป่วยเลยละเคราะห์เตะหัวมเวทนาตูรินมิ่งดังกันสักง่ายนี่ตีอินพาร์เลมเมนต์นิลวินเฮต้าอันมานี่MDC และ politician level ขานคอมมิชชันเก่าเวอะข้าตาขานอันพูดูตาข้าตาอันไงตัวน่าขานข้าข้าสังขันแหละสักหัวแหละสมงาแหละปฐุมกลุ่มตีละมาขานันเนียติดชวนอสังขันสักหัวสมงาปันนี่กุมาขานันเนียกุมสมงาแหละปฐุมาขานอันทากเฟลันิค่ะข้าตาคานเฮติฮิอันอันมิงตูร์คานสตาอะโจมีที่ไม่ยังอุ้มยังอันตียะโจมีที่ฮิจูอะฮวามเจ้าลุตุกเดฟะโจมีกันติจวนข้าสีโปโจมีอันนี้เฟทไม่โดนสินอันเจนัดลางฮิโจนี้เฟทว่าลางมีที่เตอังโจมีกันติฮิอันเริ่มโดนลงอันตียะชูวางชวนอัฟโลอดิกลูบก้ามิโจอิติมายังอูตินทุตอกอันเสียมตามิโจติคาอันผู้ชวกตานิผู้ทันเหระเอ็มพีอันนี้ไล่คณียงาทุ่มกุมาคานปาร์เลเมนต์จานผู้ลุตานีนกัทยาอากุมขจูกลุสวยสวยเฮ็ดไม่เทียอะไรข้าออฟฟิศกระดาษละตากระชินเสียนะพออมเริงไปอะเงี้ยอะแล้วไม่ยังเนี่ยกินอาการเอ็นดูลำชวนจู่จู่อมด่านคานี้ข้ามีม้าจงคานป่วยเลยละเคราะห์ดีกันนี่ตะเรงอ่ะแกนี่ขัดกันกลตะเรงอ่ะข้ามีคานข้ามีคานโลเฮลตันนะป่วยนี่แรงอ่ะนี่จู่วางชวนขลายขาขันติด่านไอ้นังตะลวะลุ่มมีสู้กันนี่นายรอเฮจู่กมลเนมตาณสักคริมคริมคานี้อ่ะพิงอ่ะค่ะข้ามีมีสู้ขจุกันนี่เฟก้าอมารอจู่ลุเซกันนี่ลงป่วยกันอินทิชินตุนมาชวนมิโซสุกันนิลวะมิโซสุกันนิยะลุเซกันนิลวะป่วยกันนี่ติชวนอินเดียสรการหัวยาปอนำรังรังอันออมาสุดที่อังชวนกาวสุลเทปอรุนเปเซละเกดีปอขมีอาคันกาวสุลเปกินกันออมาไว้เข่งกันอมเตียนกันใจพีมินชินเชียนาชวนป่วยตีกันละนี่ตุนาไล่กันอินทิเลอะไลดิสติกกาวสิลปอสุกันในไทย
India Council Sona Khan District Council Ping Hichu Keima ni na helai kan in sak mai a hian ia wangin emen the ania Lai District Council tin tu na hian min emen sak to wan Lai District Council ti kan pu the ani somriat le pariat atang khan kan pu tan chau ama chuan poi District Council kan ni thi chutiang chuan kei po hi poi District Council member kalo ni to khatiang khan tram hi kalo ni to ni ole chumi kan soizel du na chan chu e kan district council hing kan thak theya lai hing hi su fein theng in lai kan in ti thei mia lo india constitution a chuan poi tin kan lang reng ti chuan poi ho khan lai council kan nei ta a mara ho po hi an council chu mara council tin an thaka ma se mara council an ti rual rual khan an pa an englo kha chu อันมานี่นำอาคาจูมาราอันนี้ติดเที่ยวช่วงหลงหลักแค่เตียเทียดเงินนี่ซูซูเอ็งฟังเอ้กันติดชวนอินเดียด่านผู้อยากขานสิรูละนิลเวนอาร์ติเคิลช่วงอาคานใจลีสหิเสียอันนี้ตัดต่อฟังอินอินเดียด่านผู้เอเมนตูร์ชวนไอเอเมนเที่ยด่านออกมาmember song song parliament member kalkhom ten mun thumat thena mun ni in okay antian phat pui ngai chu wang chuan khami kha tuna six schedule la kan dan nei ve ang amen theina ang mai ani lova article ani awang amen har em em a khami amen natur khan member po an nei thei to lova เอ็งที่คงมาเอ็นพาร์ลิเมนต์เชียนอันในโลจู่ว่างเอ็นฮาร์ลุตุกว่าอธิเทโลว่าอันติเทโลตาอการเข้าตัวเตปอนหล่อซ้ำอันนี้ค่ะที่พอการสวยเตลตัวเฟียนานข้าข้าการไงดานอินอันเทโลนานี่โอ้ question ประกาศการคัลไรต์เรียบว่าจู่บางส่วน question ต่างเฮียคอมพลีเคทหูไม่ยาเอ็งพอนี่เช่ะ question ในตัวนี่ที่น่า point of order อันที่อังที่ clarification ข้างง่ายไม่ถึงยะทุกที่รู้ละสวยกันดูซุเหรอเขาสายยันที่กันสวยเฟียดอนนี่ชวน constitution นี่น่ามีอะไรเฟียสักด้านังเตียจูลจูยทุกันสวยที่น่าช้างอ่ะมีเจ้าเฟียข้าอันนี้ลุสไทรท์ที่อันนี้ทุกบางชวนลุสเซ่ที่เลมีเจ้าที่ข้าอดังลำน้าอมเหลวมิเจ้ากันนี่เราเตียงที่เตมิเจ้ากันนี่เตียงที่เตอันนี้ชวนลุไซกันนี่ลุไซกันนี่กันนี่เรากันนี่ตีค่ะอาหัวมดานนี่ constitution ชวน constitutionally อะทิลกันสวยดอนนี่ชวนข้าไล่ค่ะเฮาสายยันทิลกันสวยทิลค่ะ member จอมตักตักเต็นกัน confuse เทดอนอ่ะบ้างข้าไล่กันสวยลกดัวว่าโนโบดาระค่ะหุ่นกันเปียงจู่ๆมีบักจู่หุ่นกับห้องโตระบังผู้เชี่ยวเหมือนเหตุที่ไปหมอตักข้ากันเฮาสิดาร์จะอมตักินชาหน้ารุ่นเสียมจังเพย์กระจวนกันเจียงตะลูเฮนี่ชูวังชวนคุยส่วนดังข้ากันเนียผู้เชี่ยวเหมือนอีทูเนียคงไอตักกันสวยมาสักดูจู่หุ่นโปการปลดเสียดูที่ตัวร่างไงได้ล่ะช่วงส่วน point of order เปลี่ยนละมาคันนี่ชินอาหารส่วนอะไรก็ช่วงเฮาสินเริ่มกันทีนี้ชวนนักินอาการเล่นสดไม่ยังอ่ะอาหุ่นดีอาดาร์ขัดแข้งตีขันนี่อามาโรชุกันฟิล์มขูดใช้นานกันทีไม่นี่ช่วงส่วนหุ่นไม่ต้องเพิกเลยท่ามาค่ะผู้เชี่ยวไม่ดีคอยนะกันดีละนี่เอข้าอารมณ์เสียทักตักตักอ่ะตัวนักการเฮาส์ลีดเดอร์วันนี้ไลฟ์ฟาที่เกิดขึ้นนั้นเป็นมิจูกันนี่ปอยปอกกันนี่ลุไซกันนี่เราเดียค่ะเชียงต่างสวยอ่ะโฮสอาคารรีคอร์ดนี่อมเวก้าเฮมิจุงจางอาเฮียนอามาทุสวยจงจงก็คุยส่วนตักค่ะมิจูกันนี่เอไลฟ์ปอกกันนี่เราปอยปอกกันนี่เราไลฟ์เพจกันนี่เราเล่ย์เล่ย์ตีขั้นช่างไม่เสียดำทักตัวเนี่ยทุยตักparliamentary procedure te aron soya atha thomeya
อาทุสวยจังการเทียมันสวยฟิลปุชเชอร์เวนอะไรแต่ตัววางคงไม่อินหุ่นมินเป้ทุยเดือดร้อนละทีนกันเงินนนเลเช่นนี่ direct funding จุงจ้างไปกันชูมีงาคำเปลี่ยนใช่เอาเลยฮัลโหลไหม direct funding จุงจ้างไปกันชูเฮลายะกันเราอัฐเลยเทโลจุงจ้างกันเราสวยหมดอัฐเช่นปาจีนัทเฮยังอันเดียเช่นเทโลวังอันตีไล่กันชูเฮลายะกันเราเรียนเวจีโปคะอันนี้เชื่อหรอวะบวยปุ้ยดูเต้นบวยปุ้ยงะไปเสยเหลาเต้นนั่นบวยปุ้ยเหลาข้าเนี่ยไหมยะข้าเลยจะสวยด้วยข้าเฮลายะยิ่งสิลเฟียด้วยข้าทิลจูเหลาเนี่ยกันง่ายะซึ่งมีเพียละมาชวนอักเอาสิลังะเฮงทุนเองนั่งสร้างโจกกันดีหลังสีอาฮิจูยิ่งสิเก้าสิเลียนกันดีเงี้ยนี่ที่ฮิไลมีปุ้ยเต้นเฉียเสตุนสุรการทาร์เฮลดีเหลาเนี่ยปอนดิสติกเก้าสิลกันดีละสวยตรงข้านวันนี้กันเฮาสิลดาร์จะอมตักโปฮิอาศิกในสัตว์เป็นตัวนี่แต่ทำเลทำตาสุการจังรัวเลยฟังกันนี่ปาฏิสันปาฏิสันกันเจ้าเอ็นจีโอเต็นกันจังรัวนี่จู่มีนักการดูจู่ไล่นำเตะไล่รำเพียนมาสอนในเวรโอเซกันทีเมกไลน์วอยเนียช่วยลุงเสียทักกันทีมิจูกันนี่ปอยโปกันนี่ที่เฮาสันสวยช่วยนี่ไล่ฮีไล่ฟาเตกันดินหุนวันเซตาเอ็มลุงเสียทักกันทีตักตักันนี่มาเนียการโฮสต์นี่เราจะอมตักควรเรียนนั้นสอมินเอ็กซ์โปแฮนด์ลูมเอ็กซ์โปมีเจ้ากันนิติทูอินโฟเมชันจังอะไรค่ะช่วยกันเราเองนะให้ช่วยสวยสวยเดินเราโม่ให้ช่วยอันเสียสวยแล้วนี่ยังกันเราตีค่ะอันเราตีไงยะวันนี้จนอันนี้ไงด้านจังชวนมีเจ้ากันนี่ตีไล่ค่ะผมด้านเหตุตะกันนี่ตีค่ะเชียงนี่การคอนสติชันอาคารมีเจ้าเห็นตั้งเองนี่any lusei tribe lusei tribe phau hi tu te ngen ni ti pho constitution lowa kan historian te in sia takin an zia ka lb thanga liang khaya wan chung ado point mizo tribe anti ang chi lusei ho ral te mar lusei ral te mar pe te hatiang si te pho kha documenta กันมีเทียมมาสาเตมิโซฮิสเทรียนตุปอร์อันเซียกันดิเกย์นี่ป่วยฮิมิโซไทร์ปะคันเตลไงโลเซดูลไทร์บลีสักสังขสกัวสมงาปังอาเอ็กตาคันเชียงเตอันเซียกานำรังมิโซเตียงอ่ะเชียร์กันนี่นี่จิตีไลอ่ะวอยเนียกันเฮาตูเตะริรูบุดดานกันเฮาตูเตะมาลากนะกัลพุงอ่ะกันนี่วัดทีเวงวัดตะขาอันนี้นี่ตะขาชวนมิจ้ากันนี่วัดทีเวปนนังนี่ตุเตมาชวนอินนี่เราที่ตุตุเรียนโอมันนี่ที่กันเรียนอาจารย์กันเรียนชูวางชวนมิจ้าคอนสติชันนี่นะอาริลฟิอาดานาเตขังอาคารมิจ้าที่อัตเลรัวละลุสไซฮิลดิสติกเคานซิลค่ะดิฉันขานกันเฮาสิ่งใดนิสสมนีปฐุมเมษายนสร้างขสุกสมงาปฐุมคานโพยและคาริสโอลเก้าสิลเตกนะหุ่นคานียะลุซาฮิลดิสติกเก้าสิลข้าสร้างขสุกสมงาปนียังสวยค่ะนิสสมนีปังอาเมษายนสร้างขสุกสมงาปฐุมอาโจลุซาดิสติกเก้าสิลค่ะดินันนี่ตีเตปโอกันเทียดเซียนอาชานกันเทียอันนี้อันนี้เวมาเกนี่ดิสติกเก้าสิลในเตวอยเนียเฮียนนำไล่นำกันเนี่ยวางอ่ะวันนี้ไล่ดิสติกเก้าสิบเลยกันนี่ป่วยนำกันเนี่ยวางอ่ะป่วยหลักแค่ริสโอลเก้าสิบเลยค่ะกันนี่มาเสียป่วยนำกันนี้นะคะมีเต็นมินเก่านะการเชียนเต็นมินเก่านมนานาเนี่ยวางเองกันเฮาตูมาสาเต็นไล่กันนี่นะฮีดิสติกเก้าสิบมิงอ่ะพวกซิกเซดูลปาทรีอาคารเซียงไตนเซียกะป่วยที่ค่ะไล่ที่ถักอารมณ์ตานี่จุดที่ลายผู้เชี่ยวแมนวอยเนียดิสติกเก้าสิบวอยเนียเฮลายรู้กันเรียลไทยนะฉันนำรังกันนี่นะวอยเนียกันเฮตะโลงเงนำรังกันนี่นะฮิมีดังเฮียตะกันลั่นปุยงำตะโลงเงมีเจ้ากันนี่ที่ลัดลายอินเดียนสุกันนี่เวกลมมาเซอินเดียรามันนำรังกันอมมีเจ้ารามาโปมีเจ้ารามันเนียก
คอนสติชันมินเทียร์รังกันนี่นะจะมีวางรู้เรียนอะไรพวกกันนี่เอาเลยจู่วางส่วนผู้เชี่ยวชาญอัตโตปนันดูโต๊ะกันเออที่ไรให้จู่การหูตุป้าเบรเฮียนอ่างไอ้ด่านมีเจ้ากันนี่พ่อไอ้พวกกันนี่บกตีไล่เลยไล่กันฉันนะให้จู่ดูเต็มหมดหกกันในวังเลยดูเต็มหมดล้นซุ้งอารมณ์กันเวลวังในเทียมทีไรข้ากันช่วยดูเนี่ยดูต่อกันคุยสมดังกันกำลังเฮ้การเอาสื่อดัดจอมจับพวกะเฮ้อาร์กุเมนไอ้จู่อดีตไอ้บุลาโตปินตายอมถี่หรือวะทุกวังชวนช่วยเฟียข้านินการช่วยเฟียลูกังเอออาร์มิโซตักชางโดนอ๋อเฮาที่ดารานีอ่ะมีทุมมันเป๋ค่ะตุนาคานมีโซปอนมีโซกันนีอติยามีโซปอนนีอามินติยามีโซกติอาคาให้เตียงให้นี่อาริลเฟียนักสวยมาสางเอมีโซเฮสางขัดเลยสักวัวสมงาเลยปฐุมจังคานมิโซนิตูรินอันปาสตาคฟังคานกมุนเนมาตานาอันเตียนีอดูเอโมอดูโลเอโมก็ดูเอโมดูโลเอโมมิโซที่เฮียนมินหอมเวกสู้สุกสวยไม่นี่มินหอมโลเทโลมิโซระมากันอมคอยยังเออิอมที่อินโซทีละมิโซระมาเตียงสุดเตียงส่วนมิโซเฮียนมินหอมมันนี่กมุนเนมันนี่ค่ะค่ะไล่หนำกันนี่นะอวะเฮกาอันนี้สวงโลไล่น้ำกันนี่ในรอฮิจูเว้นเคียงเฮียนคอนซิวสนาลีนไล่น้ำกันละนี่เทเลวะปล่อยน้ำกันละนี่อินเดียคอนซิวสนาเรจิตอันนี้ตัดตัวอินเดียคอนซิวสนาอาเรจิตด่านชวนปล่อยที่เรจิตกันนี่คอนซิวสนผู้อยากอาร์ติคัลาอมตัดอาร์ติคัลที่ทากเทนี่โลกที่นี่ค่ะสู้ฟังนั้นทากเทเลวะเว้นเคียงเฮียนกันนี่อ่ะปล่อยเฮียนตัวนายยันใครมาหนีพ่ออินทีเฮียนไล่กามสิลกันเนียมาราอินทีเฮาเฮียนและแค่กามสิลันเนียนี่ที่ปกติอ่ะเต้นข้าข้าอาเซียนเทียนานักสวยนักเวกันนี่กันน้ำมาขจุด่านะคอนซิลสันดีชวนพ่อกันละนี่หรือวะพ่อกันละเนียไล่กันละนี่หรือกันกามสิลมิงรอจูสิดูไม่มาออกมาเนียฟังอินสิดูช่วงมีกระชูดูนั่นทากทายามินทากสักก้ามสิลรอยชูอามิงฮีก้ามสิลฮิชูไล่ก้ามสิลอันนี้ไทยตานี่กติอันนี้ค่ะติชวนตูน่าสวยตากะค่ะไอเงาโป้หนิเซล่ะกันดูเอโมดูโลเวโมมิโซฮิชูกันนิริมริมคอยเซตังเอกันอมมิโซรัมเซตังกันอมไอเลียนโซกชูอินเดียมีกันนี่ค่ากันอมด่านโซกอันนี้อะมิโซกันนี่นะฮีconstitutional in order chu wang in hei hi chu kan pom mo kan pom lo ve mo kan in ti lai via wa wang a bo thei ani chuang lo ti a kha kan khiat chian ngai chu wang in helai hi politics khel na ni mo eng mo zong ta na han sei tu a ka ngai lo va ke chuan kan ram than na tu re mo than lo na tu re moอาอาฮิลชวงหรอวะอาเบรกหรอวะอาปุยบกหรอวะให้เฮียนกัน politics ปอคอยละไม่หมดชวนจังไก่นั่นไรอะลูกนี่โอ้พ่อหนูพ่อดารันี่อาเอาฟินละขันชัววางอีเฮลัยสอยเวียสอยเบลดูดอันนี้พ่อหนูละสอยเบลังพ่อหนูพ่อดารักคุณกันเป๋เลยผู้เชี่ยวแมนก็ล้มเลยพ่อหนูพ่อดารหุ่นมินเป็กตัวหุ่นชวนกันเฮาสิดารจอมตะขันง่ายจังเวทบุรุษง่ายมาเสียเองพอนี่เสียตูนการกู้ส่วนแรกการทุ่งสวยที่การเฮาสิลดาร์คานมิเหลาเทียมเสียละมีมันอินหัวน้าวางมาลำทิลนี่เหลาการอมน้ารำอินโจน้าลำทิลนี่เหลามีโจรำการอมติตู้มันการพะโลน้ามาเฮียนเองดินหัวนางเอกันดินมีโจน้ามาอมาไล่น้ามาอมาตาชวนเองดินหัวนางเอกันดินไว้เนี่ยเฮียนทีไรเฮ้ยกันโจนั่นแหละเพี้ยเจียนกันดูข้านี่ไหมเฮ้ยไรอะอากอนสิวส่วนละมาโอ้ยกันนี่นั่นเตะดิสติกาวสิลมิงอะไรกันนี่นั่นเตะสวยเฟียวักไงเราเจียงแต่กันเองเสียกันนี่อามารู้สุกันอมนารำมิงมิโซรามกันว่ามิโซกันนี่ไม่ทีไรอะค่ะชู
ทิลดิกนี่เทงกะเทลวะคลายะคะกันอมนรำอังะจอดกันนี่โลนำบิลกันนี่นางเลยนำบิลกันนี่นะวางะดิสตริกเก้าสิลเนกันอิเซเตกระทารเลียกูหุ่นเตรียมเสียบเสียนเหมือนกระดูกโตเกะกันเอาสิเดลค่ะสวยเบลตูร์อมเอมต่อยเตะโซกัสุผู้เชี่ยวแมน point of order คติขัน point of order คำินเปทีช่วงหรือเปล่าอันนี้ point of order ระดีอาอีเปล่าเล่าเสียไอ้ยังพอส่วนสิข้าก็ไปตีหรือเปล่ากระชุดอนทว่าอัชุดูหรือว่าตีเล็กเคราะห์ข้าอัชงอัชวงไล่เรียวเจลียงกับเรียมอข้า point of order ข้าไปนี่ไล่กระรนดิ่งคติอามินเปช่วงหรือLike a return point of order, this is a little of China too. China, who is a point of order? Cape, Chia, Itang, Tara, July, a strong point of order, Rontia, Cape, Tubsok, and Mokaloti, Kaloti, Swal, the one is one, Kalohoi, only one, Ah, Katiswan, he say, Masse, Hell, Sayan, Senior Bell, Tipani, India, a performance or two in theatre, Tatika, Kasoidu.โอ้เล่ก็สวยแฝดัวออมากันสวยยังไงเฮาสิอากุลทยังเบรฟอนก็ดัวมาเซมานี่ทุสวยอดิกเบรมอติตลัดแน่นายฮิซอนอากุลไหลไถตัดลงมาอดิกคลอลงคารนสวยอดิกจอกระตูตางอยฮะเรมันจูวางอินทิลดิกลงลุตุกคานอินปูตะตะจงทยวางอติตูอานิลวาconstitutionally in mizoram kan oma hei hi lusei kan ni wang ani lo lusei kan ni awang ani lo mizoram ka oma mizoram district council ani kan omni tuna ya mizoram district council kan ni la o a mi khatulai council kan ya mizoram huaya district council kan oma lo ma le chu chu kan sei ani khatiang khana point zong khan la lek tuan lo mizoram district council kan ni lo waมิโซรัมชูงอดีตสิกามสิลากันโอมานีไล่กามสิลกันมิงจวนีตูนายานซูซุกันเดียซูฟางินมิโซรัมเซจสุรการมิโซรัมละนิชูงสีจวนขัดียงอามิโซกันนิโลกันฟัตียกันอินติไลลุตุกดูนาโพลิติกซากันฟัสวยนักจุดทุรันได้ยังมุนดังอาจวนเฮไลดีสิกามสิลชูงอาเฮลัยถูกันสวยน่าขัดยังร้องอ่ะสวยยากค่ะอดีตเบอร์โลวันนี้ติค่ะก็สวยดัวจู่ฟังอินมีนักการสวยแฝดิกโลว่าสวยจ่อกันง่ายๆคอนซิลสันลีนอดีตจ่อกันสวยฮีจู่ฟังอินอดีตจ่อกันสวยแฝดูโลวันนี้ point กันสวยฮีโอโพสวักโลวลาชันกันเองอ๋อเฮโร่เรียกใครรวยฮาร์สโดนังเริงเบี้ยมายาตัวชวนซีเนียร์เขาไปนินเทียตัดระอะทีนี้เขาสายันทุดิคิสวยตัวตีก็สวยดูเอเซดูทรายบลีสออกมาเซดูทรายบลีสังก็จะคุ้มสมงาปลี่ยนตีตัวอาการมิโซะค่ะเอนิลุสายทรายที่อันนี้ทุติรวาลาชวนป่วยไล่ตีเตะลักเฮอร์มาราตีเตะคอนสติวชันลีชวนAny Mizo Hilfiana Lusai tribe akan kan telo. Constitutionally in Mizo kan nilo. Amai rotu historically rotuan I kan nige nilo ti soitiam rotu har. Tuna kan house leader in a soyankan historically tuan kan nige ni maite. Constitutionally rotuan kan nilo. Tumi kan nilo bang tuan hangLike autonomous district council for he nay can ni. Mara autonomous district council for nay can ni. Tika Kaini Ramle and Hamtana Ding the Hituan can hear the tra. Two to the cani tika, the soidu. Two bang to an house I yan to the Isoyangu tika member.